มีนัดกินข้าวกับท่านหญิงนะคะ ท่านหญิงนัดกินข้าว ก็เลยมีคนคนหนึ่งเพิ่นว่า เอ้า ยังไม่ได้ขายอีกเหรอ โอ๊ย ขายบ่ได้ขายก็สิเป็นหยัง มันเป็นที่ของเขา อันจากถามว่าราคาตั้งไว้ เว้าไว้ว่าส่ำพุ้น คือมาขายส่ำนี่ คือประกาศขายส่ำนี่ ขายเท่าใดก็ได้ตั๊ว อยากขายเนาะ เอ้ย อยากขายแหม บ่ได้อยากเก็บไว้เนาะ ฮกเนาะ ก็ฮ่องเต้เพิ่นมีอันพระราชวังหลายหม่อง เพิ่นครองเมือง เพิ่นขึ้นครองราชย์แต่น้อย แม่นบ่พี่น้องจ๋า อยากขายถิ่มมันซื่อๆ นี่ล่ะ คร้านดูแล เปลืองงบประมาณหลวง เออ มันสิเป็นหยัง ขายได้บ่ได้ก็สิเป็นหยัง มันบ่ฮ้องขอกินข้าว แต่ว่าประกาศราคาถูกนี่คืออยากขาย เข้าใจบ่ อยากเอาออก ขี้คร้านดูแล เมื่อย เปลืองทรัพย์สิน ท้องพระคลัง โอเคบ่ จบ สิว่าเว้าแล้วเข้าข้างฮ่องเต้ เข้าข้างฮ่องเต้ เออ ก็เข้าข้างฮ่องเต้ล่ะ แต่ก็เว้าถึงความเป็นจริงอยู่ดอกหว่า แม่นบ่ล่ะ เออ เพราะว่าบ่ได้ร้อนเงินไง ฮ่องเต้น่ะ อันทรัพย์สินท้องพระคลังเพิ่นมีหลาย เพิ่นได้รับส่วยหลาย เพราะว่าอันปกครองบ้านเมืองอยู่เย็นเป็นสุขหั้นนะ หั่นล่ะ เพราะฉะนั้นบ่ต้องตื่นเต้นเด้อจ้า ขายได้บ่ทันได้ขายได้ อยากขายถูกขายแพง อยากขายถูกก็ย้อนว่าอยากเอาออก ขี้คร้านดูแล มันหลาย มันหลาย บ่ร้อนเงิน ก็เลยสิขาย ขายถิ่มซื่อๆ นี่มันสิเป็นหยัง